ซั่น อยากได้ก็ซื้อเอานี่ ตัวเดียวนั่นล่ะ เพิ่นว่าจั่งซั้น เพราะว่าเพิ่นเข้าไปแล้วเด้ แต่คืน ได้เข้าไปเว้าไปจากัน ได้ไปเขียนไว้ให้อย่างดี เปิดฝาแล้ว มันเปิดฝาแล้วปู่ มันเปิดฝา เปิดฝาปากกา เปิดแล้วอีกครั้งหนึ่ง อีกครั้งหนึ่ง อีกครั้งหนึ่ง ครับ ผีขึ้นมาให้ผู้ข้าได้ฮู้ได้เห็นให้มันชัดๆ เบิ่งปู่ ระวังเอาให้ดีนี่เด้อ เพิ่นบอกว่าสามตัวบนที่มั่นใจแฮงคือสิเป็น 650 เด้อ 650 นี่เน้นได้เด้อลูก เน้นได้เลย ตัวแรกเป็นเลขติดแล้ว เนี่ย ตัวแรกเป็นเลข แล้วก็อย่าถิ่มเด้อ 650 940 จั่งซี้ มันขึ้นแต้มลงแต้ม ระวังไว้ให้ดี ข้างล่างคือสิเป็น 43 53 เท่านั้นเอง เอาวงกลมไว้ให้เพิ่นแหน่เด้อ 650 43 53 ข้างล่าง เพิ่นว่าจั่งซั้นเด้อ เทื่อเพิ่นขึ้นมันลงแต้ม หมู่เจ้าเคราะห์คือสิบ่เข้าใจ หลายครั้งหลายเทื่อหลายงวดมา หมู่เจ้าหลายแต่เอากันบ่เป็น ก็คืองวดที่แล้วเพิ่นก็บอกว่าระวัง 6 กับ 9 6 กับ 9 อยู่ซั่นน่ะ แต่หมู่เจ้าก็เอาบ่ค่อยเป็น งวดนี้เพิ่นบอกว่าเฮ็ดจั่งใด 6 มา 100 เปอร์เซ็นต์ ตัวแรกลายมือปู่จะเป็นเลข 6 นะท่านผู้ชมครับ แต่ก็คือปู่ก็ยังไม่สุดนะท่านผู้ชมครับ แต่ก็แล้วแต่ดุลพินิจนะครับ อาจจะมาเป็น 0 50 นะ ดีบ่ดีสิดึง 0 กับ 4 ขึ้นมาใส่กับ 6 ก็เป็นได้ งวดนี้ งวดสิฮอดสิถึง ปู่บอกว่า คือผู้ข้าเองก็บ่อยากให้เว้าให้จาออกไปหลายเด้อปู่ บ่ต้องมีความมั่นอกมั่นใจ บ่ต้องมีความว่าออกไปฟันธง บ่ ผู้ข้าเองบ่เอา ถ้าหากว่าลูกหลานเพิ่นเข้าอกเข้าใจ ผู้มีเล็กมีน้อยก็ให้เพิ่นได้เน้นตัวเดียวไป บ่เป็นหยัง บ่ต้องไปถึงขั้นฟันธงการันตีให้เพิ่น คือว่ามันเป็นสิ่งที่เฮาแนมบ่ฮู้บ่เห็นดอกปู่ เขาหมุนอยู่บางกอกพู้น เฮาบอกอยู่ศรีสะเกษ ทีนี้ผู้ข้าเองก็บ่อยากให้เว้าให้จาไปปู่ เฮ็ดจั่งใดตกลงมามื้ออื่นนี่มันก็สิออกตัวนี้ล่ะ เพิ่นว่าจั่งซั้น สาธุปู่ สาธุ สาธุ ทีนี้เพิ่นบอกว่าเพิ่นก็ยังมีหมู่มีพวกอยู่ ได้เว้าได้คุยกัน อย่างเดียวผู้ข้าก็ได้เว้าได้จาไว้ได้สามสี่มื้อ หรือว่า ว่า อยากได้โทรศัพท์ กับอันยี่ เอาไปตลาดตะลีพุ้นเด้อ โทรศัพท์เพิ่นให้ 650 เด้อ อย่าลืม 65 ซื้อเอาให้ดี ซื้อเอาให้เป็น เด้อ ระวังหกกับเก้า เพิ่นก็ว่าจั่งซั้น 650 640 ไว้แน่ ปู่เพิ่นมักสิเว้าหลอกคนอยู่ส่ำนี้เด้ ทีนี้ล่างเพิ่นบอกว่า อย่าลืม 53 43 ดีบ่ดี 43 มาซ้ำไปล่าง มั่นใจแฮง เพราะว่ามันก็มาตรงกับเขา เพิ่นเข้าไปหาแต่คืนแล้วนี่ เพิ่นได้มาให้มาตีเฮือนซอยเพิ่น เพิ่นเฮ็ดเฮือนใหม่ขึ้น ได้มาตีซอยลาว ลาวก็บอกเลขให้ ได้จดเอาไว้อยู่ดอก มื้อคืนนี่เปิดใส่นี่ เนี่ย ได้เขียนไว้อยู่นี่ เนี่ย นี่ เขียนไว้แต่คืนน่ะ มันตัวเดียวกันบ่ 43 53 ตัวเดียวกัน แม่น เลขงวดนี้อย่าไปคิดว่ามันสิตอง บ่ตองดอก เพิ่นว่าจั่งซั้น นี่ล่ะ มันสิตีเฮือนซอยเพิ่นบ่ทันแล้วดอก เพิ่นเขียนให้มาแต่คืนนั่นน่ะ นั่นล่ะ ปู่ก็สิเอาพวงมาลัยห้อยปู่กันได้เด้อ เอาเลย สาธุ ปล่อยไปแล้วเด้อ จ้า สาธุ เลขปู่ขาว เอาน้ำใส่นี่ได้บ่ เลขไหน นี่เจ้าพ่อเพิ่นบ่เหี่ยวเอาน้ำมาใส่นี่นะ มันบาทเนาะ บาทนะ แขกเพิ่นมาเพิ่นได้หยอดปัจจัย อันนี้ขันแบบขันน้ำมนต์เนาะ เพราะว่ามันก็ได้จัดให้ครับ เขาให้จานก่อน ให้พ่อแล้วจัด เอา นั่นล่ะ ได้ส่ำนั่นล่ะ ได้ฮู้ได้เห็นกันทุกคนเด้ บ่ได้ปิดได้บัง เลขอยู่นี่ก็เว้ากันซะซื่อๆ บ่แม่นเลขคำนวณ บ่แม่นเลขเกณฑ์ เลขแบบนั้นผมบ่เอาดอก ผมบ่มัก พี่น้องที่มีทุนไปยายบ่ ไปซื้อไปหา เอาตัวเดียวล่างบนแค่นั้นก็พอ แต่ส่ำนั้นก็หมดหลายบาทหลายสตางค์อยู่เด้ คูณล่างบนน่ะ คือถืกก็ถืก บ่ถืกก็บ่ต้องเสียใจ บ่ต้องเสียหลาย เอาตัวนี้คือจั่ง อ๋อ พี่ 650 ว่างั้นน่ะ โอ้ย หกหางสั้น เป็นแต่แนวนั้นในเลขปู่ สิเน้น 05 ที่เน้น 05 05 แล้วก็ 05 05 บ่ เพิ่นเขียนตั้งแต่ปากกาบ่ ตัวเลขเป็นหก ตอนเขียนเขียนหกอยู่แต่หาง สิเป็น 605 ซั่น มันก็ตัวเอาซื้อเอานั่นละ 50 05 นั่น ก็ได้เงินตัว เอาเบิ่ง เอาเบิ่ง ดีได้มาตีเฮือนซอยเพิ่น นี่เพิ่นเอาตะไม้มาเฮ็ด จับซอยเพิ่น เพิ่นก็เป็นคนตี ตีไปตีมา บัดลงมานั่งสูบยาเว้ากัน ผัดมาเขียนเลขยื่นให้ เพิ่นเลยเขียนเลข เพิ่นเขียนเลขให้ 605 บัดนี้เพิ่นก็มาเขียน 650 ให้เบิ่งใหม่ เลขล่างเพิ่นก็ว่า กูย้านมันมานี่ล่ะ 43 บ่ 43 ก็ 53 สะเดิดขึ้นจั่งได้งมปากกามาเขียนไว้ อย่าลืม คันแม่นเขาหมุนมาถืกโตเฮาให้มันก็ได้ คันมันบ่มาตัวนี้ก็บ่ได้แล้ว ได้อยู่ดอก ปู่เพิ่นสิซอยอยู่ มันอันใดก็เปิดโล่งดีอยู่ จ้ะ บ่มีหยังนะในนี่ บ่มีหยัง บ่เป็นหยังดอก มีก็เห็นดอก บ่มี ดีอยู่ แต่ว่า เอาว่า บอกเพิ่นละปู่ ได้ บอกว่าทำบุญที่พระ